So good morning to one and all. Today we are going to discuss about the poem The Coromandel Fishes. So the Coromandel Fishes was written by Coromandel Fishes. So the Coromandel Fishes was written by Sarojini Naidu. Sarojini Naidu is also known as Sarojini Chattopadhyaya and also famously known as the Nightingale of India. Why she became the Nightingale of India? Why? Because she wrote many poems and songs and she sings these songs like Bharat Kokila. So some of our leaders give her as a award that is Bharat Kokila, the Nightingale of India. సో సరోజినీ నాయుడు మనకి చాలా సార్లు మనం ఆవిడ గురించి తెలుసుకోవడం జరిగింది. సో చాలాసార్లు తెలుసుకున్నాము, చాలాసార్లు విన్నాము ఆమె గురించి. సో ముఖ్యంగా ఆమె యొక్క పేరు వచ్చేసి సరోజినీ నాయుడు, సరోజినీ చట్టోపాధ్యాయ. సో ఆఫ్టర్ బికేమ్ ఫస్ట్గా మనం చట్టోపాధ్యాయ అని చెప్పుకోవాలం. ఆఫ్టర్ హర్ మ్యారేజ్ బికేమ్ సరోజినీ నాయుడు. సో వాళ్ళ నాన్నగారి పేరు ఉండేది వెనక, కానీ అఘోరనాథ్ చట్టోపాధ్యాయ వాళ్ళ నాన్నగారి పేరు. సో ఆయన ఒక మంచి పొలిటీషియన్, అట్లానే మంచి ఎడ్యుకేటర్, పొలైట్ ఎడ్యుకేటర్ అనమాట. సో ఈయన చాలా మంచి మంచి పనులు చేసేవారు. అలానే మంచి కాలేజ్ కూడా వీళ్ళు స్టార్ట్ చేయడం జరిగింది. నిజాం కాలేజ్ అనేది వీళ్ళే ఫౌండర్ అనమాట, వీళ్ళ నాన్నగారు ఫౌండర్ అనమాట. సో నేను ఆవిడ గురించి డీటెయిల్గా మనము తెలుసుకున్నాము. చట్టోపాధ్యాయ అని సరోజినీ నాయుడు గారి గురించి నేను క్లాస్లో మనము చాలా క్లారిటీగా తెలుసుకోవడం జరిగింది. ఆమె ఫ్రీడమ్ మూమెంట్లో ఎటువంటి రోల్ ప్లే చేసింది, యాజ్ ఏ పోయిట్ ఎటువంటి రోల్ ప్లే చేసింది. సో తను షీ ఈజ్ ద ఫస్ట్ ఉమెన్ who became the president of National Congress, and she is the first woman who became the governor of UP. సో ఈమె చాలా ఫేమస్ అనమాట. సో ఈమె ఫస్ట్ ప్రెసిడెంట్, అంటే అప్పటి వరకు కూడా ఉమెన్స్ ఎవరు కూడా ఈ యొక్క ప్రెసిడెన్సీస్ కానీ గవర్నర్స్ కానీ వెళ్ళటం జరగలేదు. సో సరోజినీ నాయుడు ఈస్ ద ఫస్ట్ ఉమెన్ హూ హోల్డ్స్ ద పొజిషన్ ఆఫ్ ఎ గవర్నర్ ఇన్ యూపీ. అండ్ ఆల్సో అదే ఇయర్లో ఆమెకు మంచి మంచి అవార్డ్స్ రావడం, మంచి మంచి పనులు చేయటం ఆమె సో మంచి ఫేమస్ ఫెమిలియారిటీ అనేది ఆమె ఎక్కువగా సంపాదించుకుంది. అట్లనే పోయమ్స్ కూడా పోయమ్స్ కానీ రైటింగ్స్ కానీ సాంగ్స్ కానీ ఎక్కువగా రాస్తూ ఉండేవారు అనమాట. సో ఇప్పుడు మనము లెసన్ నిన్న పోయం గురించి 2 స్టాండర్డ్స్ తెలుసుకున్నాము. సో అగైన్ ఐఎమ్ రిపీటింగ్ దాట్, అంటే ఇట్లా బ్రేక్ కింద చెప్పడం వల్ల అంటే మీకు అర్థం అవ్వచ్చు, అర్థం కాకపోవచ్చు. కాబట్టి నేను మళ్ళీ ఫస్ట్ స్టాండర్డ్ సెకండ్ స్టాండర్డ్ కూడా రిపీట్ చేస్తున్నాను. సో నిన్నకంటే మీరు వినకపోతే ఈరోజైనా మీరు చెప్పకపోతే మీరు వినండి. అండ్ రైస్ బ్రదర్స్ రైస్, ద వేకనింగ్ skies pray to the morning light. So as we have discussed in the previous class also. సో ఏం చెప్పుకున్నాము? రైస్ బ్రదర్స్, సో తమ్ముళ్ళారా సోదరులారా లెగండి లెగండి. ద వేకనింగ్ స్కైస్, ఆకాశంలో లేచింది. స్ప్రే టు ద మార్నింగ్ లైట్, ఏం చేస్తుంది? అదొక మనకి ఒక స్ప్రే లాగా మనకి ఏం చేస్తుంది? లైట్ అనేది ఇస్తుంది. నిజంగా మనం చూసినట్లయితే సో మనం ఒక చోట శానిటైజర్, ఇప్పుడు మనం చూస్తున్నాము శానిటైజర్ ఎక్కువగా యూజ్ చేస్తూ ఉంటాము. సో స్ప్రే చేస్తుంటే అది మొత్తం మనకి ఇక్కడంతా స్ప్రెడ్ అవుతుంది. అట్లానే ఈ సన్ ఏదైతే ఉందో నిద్ర లేచి మనకి ఒక స్ప్రే ఇస్తుంది ఇట్లా రేస్ లాగా. సో ఆ స్ప్రే వల్ల ఏమవుతుంది? మనకి లైట్ అనేది స్ప్రెడ్ చేస్తుంది. సో అదే విధంగా మనం ఏం చేయాలట?
అదేవిధంగా మనం ఏం చేయాలి అంటే మనం కూడా లేచి మన యొక్క పనికి మనము త్వరపడాలి. సో మనం చేయవలసిన పని ఏంటి అంటే ద వైన్ లైస్ అస్లీప్ ఇన్ ద ఆర్మ్స్ ఆఫ్ ద డాన్ లైక్ ఎ చైల్డ్ దట్ హ్యాస్ క్రైడ్ ఆల్ నైట్. సో విండ్ ఎట్లా ఉంది అంటే విండ్ ఎలా కనిపిస్తుంది అంటే నిద్ర లేని తల్లి అంటే చిన్న పిల్లలు పుట్టినప్పుడు మనకి సో వాళ్ళు ఎక్కువ నైట్ టైమ్స్ ఏడుస్తూ ఇట్లా ఉంటారు కదా. సో మన యొక్క రిలేటివ్స్లో మనం చూసినట్లయితే మనకు అర్థమవుతుంది. సో అలాంటి వాళ్ళకి ఎట్లయితే నిద్ర ఉండదో సో విండ్ కూడా అలానే నిద్ర లేకుండా ఏదో చాలా అనీజీగా ఉన్నట్టు మనకు అది కనిపిస్తూ ఉంది. కమ్ రండి, లెట్ us gather our nets from the shore and set our catamans free. సో మన యొక్క బోట్స్ నెట్స్ ఏవైతే మనం తీసుకువెళ్ళాలో మనం ఏం చేస్తున్నాము? ఫిషర్స్. మనం ఎవరు? ఫిషర్ మ్యాన్స్. సో మనం చేపలు పట్టుకోవడానికి వెళ్ళాలి కాబట్టి మనం ఏం చేయాలి? మన యొక్క నెట్స్ ఏవైతే ఉన్నామో అంటే వలలు ఏవైతే ఉన్నావో వాటిని మనం వేటిలో పెడుతున్నాము? బోట్స్. బై యూజింగ్ బోట్స్. క్యాటర్ మ్యాన్స్ అంటే ఏంటంటే బోట్స్ అనమాట. ఫ్లోటింగ్ ఫిషింగ్ బోట్స్ని క్యాటర్ మ్యాన్ అని అంటాము. ఏమంటాము? క్యాటర్ మ్యాన్. క్యాటర్మాన్ కాదు, క్యాటర్మాన్. క్యాటమరన్ అని మనము అంటాము. ఏమంటాము? సో క్యాటమరన్ అంటే ఏంటంటే ఫిషింగ్ బోట్స్. సో ఫిషింగ్ బోట్స్ ఏవైతే ఉంటావో అంటే ఫిషెస్ని పెట్టుకోవడానికి వెళ్ళే బోట్స్ ఏవైతే ఉంటావో వాటిని క్యాటమరన్ అని మనము అంటాం అన్నమాట. సో కమ్ లెట్ us gather our nets. సో రండి, మన యొక్క నెట్స్ని మనం గ్యాదర్ చేసుకున్నాము. ఎక్కడున్నాయో చూసుకుని ఎవరి నెట్స్ వాళ్ళు చాలా జాగ్రత్తగా పెట్టుకుంటూ ఉంటారు. వాళ్ళు వర్క్ అయిపోయిన తర్వాత మనం ఏం చేస్తాము? మనకి ఎగ్జామ్ అయిపోయిన తర్వాత హాల్ టికెట్ తీసుకెళ్ళి ఎక్రోజెట్ పడేస్తాము. పెన్స్ అసలు ఎక్కడ ఉంటాయి కూడా మనకి తెలియదు. సో అలా ఉండకుండా మన యొక్క నెట్స్ని గ్యాదర్ చేసుకున్నాము. సో ఎక్కడున్న నెట్స్ వాళ్ళు ఒక చోట పెట్టుకుంటారు కదా, అవన్నిటిని వాళ్ళు ఏం చేస్తుంటారంటే గ్యాదర్ చేసుకుని ఉంటారన్నమాట. సో గ్యాదర్ చేసుకుని ఆ యొక్క క్యాటమరన్ తీసుకుని వాళ్ళు వాళ్ళ యొక్క ట్రావెలింగ్ స్టార్ట్ చేస్తారు. ఇంకా అప్పుడే స్టార్ట్ చేయరు. సో క్యాటమరన్ని వాటన్నిటిని కూడా వాళ్ళు ఏం చేస్తుంటారంటే రెడీ చేసుకుంటున్నారు. టు క్యాప్చర్ ద లీపింగ్ వెల్త్ ఆఫ్ ద టైడ్ ఫర్ వి ఆర్ ద కింగ్ ఆఫ్ ద సీ. సో టు క్యాప్చర్ ద లీపింగ్ వెల్త్ ఆఫ్ ద టైడ్. సో మనము వేటిని చూసి భయపడకూడదు. సో మనమే ఈ సీ ఒక రాజుని. ఎవరు మనం? ఈ సీ ఒక రాజు ఎవరు అంటే మనమే. ఎందుకంటే మనము చాలా అంటే ఈ యొక్క సీని జాగ్రత్తగా చూసుకుంటున్నాము. వాటిలో ఉండే ప్రతి ఫిష్ని కానీ ఏదైతే యానిమల్ కానీ జాగ్రత్తగానే ఉంచుతారు. సో క్యాప్చర్ ద వెల్త్. మనం సంపాదించాలి, మనము మనీ గెయిన్ చేయాలి అంటే మనం చేయవలసిన పని ఏంటి అంటే మనం వెళ్ళి ఆ యొక్క ఫిషెస్ని మనము తెచ్చుకోవాలి. ఆ ఫిషెస్ని మనం తెచ్చుకున్నట్లయితే మన యొక్క వెల్త్ అంటే మన యొక్క మనీని మనం గెయిన్ చేసుకోవాలి. అంటే సూర్యుడు తన పని కోసం ఎట్లా అయితే పొద్దున్నే వచ్చేసి మనందరికీ వెలుగునిస్తున్నాడో అదే విధంగా మనం ఏం చేయాలంటే మన యొక్క ఫ్యామిలీని పోషించడానికి మనం మనీ అనేది చేయాలి. సో అదే ఇక్కడ కూడా చెప్తున్నాను అనమాట. సో మనం వీటికి సీకి ఎవరు కింగ్స్ అంటే మనమే. ఫిషర్ మ్యాన్స్ ఆర్ ద కింగ్స్ ఆఫ్ ద సీ అని చెప్తున్నారు. సో సెకండ్ స్టాండర్డ్ సే నో లాంగర్ డిలే. ఇంకా ఆగడం లేదు, ఇంకా డిలే అనేది చేయకూడదు, ఇంకా ఆగడం లేదు. లెట్ us hasten away in the track of the seagulls call. సో నడవండి, హరి అప్ అంటే ఇంకా డిలే చేయడానికి లేదు. ఇప్పటి వరకు వేస్ట్ చేసిన టైం సరిపోతుంది. ఇంకా ఇప్పటి నుంచైనా మనము తొందరగా ఆ యొక్క సముద్రం దగ్గరికి వెళ్దాము. అక్కడ సీ గర్ల్స్ మనల్ని పిలుస్తున్నాయి. ఏంటవి? సీ గర్ల్స్ అంటే సీ బర్డ్స్. సీ బర్డ్స్ అంటే ఏంటి? సీ బర్డ్స్ అన్నమాట. ఈ సీ బర్డ్స్ ఏవైతే ఉన్నావో అవి ఏం చేస్తాయి అంటే
అవి చేపలు ఎక్కడైతే ఉంటావో అక్కడికి వెళ్ళి వెతుక్కుంటూ ఉంటాయి అన్నమాట. ఎక్కడ చేపలు ఉంటున్నాయి, ఎక్కడ కనిపిస్తున్నాయి చేపలు, ఎక్కడ చేపలు అనేవి ఏ ప్లేస్లో ఉన్నాయి అనేది వాటికి బాగా తెలుస్తాయి అన్నమాట. సో వీటిని ఆధారంగా చేసుకుని మనము మన యొక్క ఫిషింగ్ అనేది చేసుకోవచ్చు అని చెప్పి వాళ్ళకి కొంచెం ఈజీ అయ్యింది అనమాట. ఈ సీ గర్ల్స్ వల్ల ఫిషర్ మ్యాన్స్కి ఒక మంచి ఈజీ ప్రాసెస్ అనేది జరిగింది. ఏంటంటే సీ గర్ల్స్ ఎక్కడైతే ఉంటాయో అక్కడ కంపల్సరీగా ఫిషెస్ అనేవి ఉంటాయి. కాబట్టి ఫిషర్ మ్యాన్ డైరెక్ట్గా వెళ్ళి ఫిష్ హంటింగ్ అనేది చేయొచ్చు. ద సీ ఈజ్ అవర్ మదర్. ఎవరు సీ అంట? సీ ఈజ్ అవర్ మదర్, మన యొక్క తల్లి సీ. అండ్ ద క్లౌడ్ ఈజ్ అవర్ బ్రదర్. క్లౌడ్ ఈజ్ అవర్ బ్రదర్. సో ఎందుకు క్లౌడ్ ఈజ్ అవర్ బ్రదర్ అన్నారు అంటే, సో క్లౌడ్ ఏదైతే ఉందో తన క్లౌడ్ నుంచి మనం ఏ గాలికి ఎటు వీచుతున్నామో మనతో పాటే ఆ క్లౌడ్స్ కూడా ఏం చేస్తుంటాయి, ట్రావెల్ అవుతుంటాయి. సో మీరు గమనించినట్లయితే నైట్ టైం ఎప్పుడైనా నైట్ టైం అయితే మనం స్కైని ఈజీగా చూడగలం. కాబట్టి నైట్ టైం ఈవినింగ్స్ టైమ్స్ చూసినట్లయితే మీతో పాటే మేఘాలు కూడా వస్తున్నట్టు మీకు అనిపిస్తూ ఉంటారు. సో అలానే వీళ్ళు ఏం ఫీల్ అవుతున్నారు అంటే, సో ఇవి మనతో పాటు ఎప్పుడు ట్రావెల్ అవుతూ ఉంటాయి, మనకి ఎప్పుడు హెల్ప్ఫుల్గానే ఉంటాయి. కాబట్టి మన యొక్క బ్రదర్ ఎవరు అంటే క్లౌడ్, మేఘాలు మన యొక్క సోదరులు. ద వేవ్స్ ఆర్ కామ్రేడ్స్ ఆల్. సో వేవ్స్ ఏవైతే వస్తున్నాయో ఇవన్నీ కూడా మనల్ని భయపెట్టడానికి కాదు, మనతో పాటే ఎప్పుడు ఉంటాయి. సో వేవ్స్ అనేది మన యొక్క దగ్గర బంధువులాగా, అంటే మన యొక్క ఫ్రెండ్స్, ఫ్యామిలీ మెంబర్స్ మనల్ని ఎంతైతే కేర్ తీసుకుంటున్నారో అట్లానే సీ, క్లౌడ్స్ అండ్ వేవ్స్ ఈ మూడు కూడా మనల్ని కేర్ తీసుకుంటున్నాయి. సో మనం చాలా హ్యాపీగా వెళ్ళి ఫిష్ హంటింగ్ అనేది చేసుకోవడానికి ఈ మూడు మనకి చాలా హెల్ప్ చేస్తున్నాయి. What though we toss at the fall of the sun where the hand of the sea god tries it. సో ఒకవేళ మనము ఎటువంటి ఆపదలో ఉన్నా కానీ మనకి సముద్ర దేవుడు ఏదైతే ఉన్నారో అతను మనల్ని చాలా కేర్ఫుల్గా చూసుకుంటారు. అంటే మనకి ఎటువంటి అపాయము లేకుండా మనల్ని కేర్ చేసేవారు సముద్ర దేవుడు. సో మనం ఎటువంటి మిస్టేక్స్ అంటే ఎటువంటి ఆపద జరుగుతున్నా కానీ మనల్ని డ్రైవ్ చేసే వ్యక్తి ఎవరు అంటే సీ గాడ్ అనమాట. సో సీ గాడ్ డ్రైవ్స్ అస్ ఇన్ వెరీ ట్రబుల్ కండిషన్ అని చెప్పి ఇక్కడ చెప్తున్నారు అనమాట. ఏంటంటే ఎటువంటి ఒక ట్రబుల్స్ వచ్చినా, ఎటువంటి ఒక ప్రాబ్లం వచ్చినా తనని డ్రైవ్ చేసే వాళ్ళు ఎవరైతే ఉన్నారో వాళ్ళు ఎవరు అంటే సీ గాడ్ అని చెప్తున్నారు. హీ హూ హోల్డ్స్ ద స్ట్రాంగ్ బై ద హెయిర్ విల్ హైడ్ ఇన్ హిస్ బ్రెస్ట్ ఆర్ లైవ్స్. సో ఎట్లాగా మనల్ని కేర్ చేస్తున్నారు తెలుసా, ఈ సీ గాడ్ ఎట్లా డ్రైవ్ చేస్తున్నారు తెలుసా. సో మనకి ఏదైనా ప్రాబ్లం వచ్చింది అంటే దాన్ని తన యొక్క హెయిర్తో హోల్డ్ చేసే విధంగా మనల్ని కేర్ చేస్తారు. అంటే మన దగ్గరికి ఎటువంటి ప్రాబ్లం అనేది రాకుండా ఉండడానికి ఈ సీ గాడ్ అనేవాళ్ళు మనల్ని కేర్ చేస్తున్నారు. సీ గాడ్ డ్రైవ్స్ వెరీ టఫ్ కండిషన్. సో మనకి ఎటువంటి టఫ్ కండిషన్స్ వచ్చినా, ఎటువంటి ఆపదలు మనకి అక్కడ ఎదురైనా కానీ సీ గాడ్ అనే వాళ్ళు మనల్ని డ్రైవ్ చేస్తారు. మనకి ఎటువంటి ఆపద రాకుండా మనల్ని కేర్ చేస్తారు. సో ఒక మదర్ తన బిడ్డని ఎంతైతే కేర్ చేస్తూ, ఎంతైతే జాగ్రత్తగా తనని పట్టుకుని ఉంటుందో అదేవిధంగా ఇక్కడ కూడా మనకి ఏం చెప్తున్నారంటే, సో అదేవిధంగా సీ కూడా మనల్ని అంతే జాగ్రత్తగా, అంతే కేర్ఫుల్గా మనల్ని చూస్తుంది. అంతే కేర్ఫుల్గా మనల్ని ఏం చేస్తుందంటే కేర్ఫుల్గా చూస్తుంది. ఎందుకు చూస్తుంది అంటే మెయిన్గా మనకి ఇక్కడ ఏం చెప్తున్నారంటే, ఒక తల్లి తన బిడ్డని ఎట్లా అయితే హత్తుకొని ఉంటుందో అదేవిధంగా సీ కూడా ఆ ఫిషర్ మ్యాన్స్ని అదే విధంగా కాపాడుతున్నాయి అని చెప్పి వాళ్ళ యొక్క ఎంతో నమ్మకంతో వాళ్ళు ఉంటారనమాట. స్వీట్ ఈస్ ద షేడ్ ఆఫ్ ద కోకోనట్ గ్లేడ్. Sweet is the shade of the coconut glade and the scent of the mango grove, and sweet are the sands at the full of the moon with the sound of the voices we love. But sweeter, oh brothers,
The kiss of the spray and the dance of the wild foam glee. Row, brothers, row to the edge of the verge where the low sky meets with the sea. సో ఇక్కడ మనం చూస్తుంది ఏంటంటే స్వీట్ ఇస్ ద షేడ్ ఆఫ్ ద కోకోనట్ గ్లేడ్ అండ్ ద సెంట్ ఆఫ్ ద మ్యాంగోస్ ఇక్కడ ఏం చెప్తున్నారంటే స్వీట్ సో మ్యాంగోస్ కానీ లేకపోతే ఇక్కడ ఉండే కోకోనట్స్ గురించి ఎందుకు చెప్తారంటే సో సముద్రం దగ్గరలో ఎక్కువగా కొబ్బరి చెట్లు అనేవి ఎక్కువగా పెరుగుతూ ఉంటాయి సో ఈ యొక్క కొబ్బరి చెట్లు పెరగడం వల్ల దాని చుట్టూరు కూడా ఎటువంటి మొక్కలు మనకి పెరిగే అవకాశం ఉండదు ఎందుకంటే ఎక్కువ నీడని అది ఇచ్చేస్తుంది దాని యొక్క లీవ్స్ ద్వారా ఎక్కువ నీడ షేడ్ అనేది ఉంటుంది కాబట్టి నీడ ఉండే చోట మొక్కలు అనేవి ఎక్కువగా పెరగవు కాబట్టి సో చాలా మంది అక్కడ రెస్టింగ్ పొజిషన్కి ఎక్కువ ప్రిఫరెన్స్ అనేది ఇస్తూ ఉంటారు నిజమే కదా సో కొబ్బరి చెట్టు కింద చాలా మంది కూర్చుంటూ ఉంటారు సమ్ టైమ్స్ కొబ్బరికాయలు పడుతూ ఉంటాయి అది నార్మల్గా కానీ కొబ్బరి చెట్టు నీడ చాలా ఎక్కువ నీడ అనేది మనకి ఇస్తూ ఉంటుంది సో కాబట్టి చాలా మంది వారి యొక్క టైం కొబ్బరి చెట్ల దగ్గర స్పెండ్ చేస్తూ ఉంటారు అనమాట సో తర్వాత అట్లనే దగ్గరలోనే ఏముంటాయంటే మ్యాంగో గ్రూవ్స్ అనేవి ఉంటాయి మామిడి చెట్లు అనేవి కూడా అక్కడ ఎక్కువగా కనిపిస్తూ ఉంటాయి సో ఈ మామిడి చెట్ల నుండి వచ్చే స్వీట్నెస్ స్మెల్ మ్యాంగో స్మెల్ కానీ కోకోనట్ ట్రీస్ ద్వారా వచ్చే ఈ యొక్క నీడ కానీ వీటి వల్ల ఏంటంటే ఏం చెప్తున్నారంటే ఈ రెండు కూడా అక్కడికి చాలా ఎక్కువగా అంటే దగ్గరలోనే మామిడి చెట్లు దగ్గర సముద్రం దగ్గరే కొబ్బరి చెట్లు ఇవన్నీ ఉండడం వల్ల ఎక్కువ నీడ ఇస్తుంది అట్లానే అక్కడ ఉండే పీపుల్స్కి అది చాలా ఫ్రెష్నెస్ అనేది ఇస్తుంది ఎందుకు చాలా ఫ్రెష్నెస్ అంటే ఆ యొక్క స్మెల్ చాలా మామిడికాయ నుంచి వచ్చే స్మెల్ చాలా బాగుంటుంది సో అప్పుడు సో కొబ్బరి చెట్టు దగ్గర కూర్చుని కాస్త రిలాక్స్ అవుతూ ఏంటంటే మనం కొంచెం రెస్ట్ అనేది తీసుకోవడానికి ఆ యొక్క కొబ్బరి చెట్టు కోకోనట్ ట్రీస్ అనేవి బాగా ఉపయోగపడుతున్నాయి అట్లనే అండ్ స్వీట్ ఆర్ ద సాండ్స్ అండ్ ద ఫుల్ ఆన్ ద మూన్ విత్ ద సౌండ్స్ ఆఫ్ ద వాయిస్ వి లవ్ సో మన పక్కన మనకి నచ్చిన వాళ్ళు మనకి ఇష్టపడిన వాళ్ళు మన యొక్క లవ్ ఎవరైనా ఉన్నా కానీ ఆ యొక్క మూన్ సో నైట్ టైం అదే సీనరీ చాలా బాగుంటుంది సో మనకి నచ్చిన వాళ్ళు మన పక్కన ఉండి మనం ఎట్లయితే మనం టైం స్పెండ్ చేయాలనుకుంటున్నామో ఆ యొక్క స్పాట్ అనేది చాలా బాగుంటుంది బట్ స్వీటర్ ఓ బ్రదర్స్ సో ఎలా ఉంటుంది ఓ బ్రదర్స్ ఇక్కడ సిచ్యువేషన్ ఎలా ఉంటుంది అంటే ద కిస్ ఆఫ్ ద స్ప్రే అండ్ ద డాన్స్ ఆఫ్ ద వైల్డ్ ఫామ్ గ్లీ సో ఇక్కడ ఏంటంటే ఏం జరుగుతుందంటే ద కిస్ ఆఫ్ ద స్ప్రే అండ్ ద డాన్స్ ఆఫ్ ద వైల్డ్ ఫామ్ గ్లీ సో ఇక్కడ మనం చూస్తుంటే సముద్రాల్లో మనకి వైట్ ఫోమ్ అనేది కనిపిస్తూ ఉంటుంది సో ఫోమ్ అంటే నురగ మనకి కనిపిస్తూ ఉంటుంది సో ఎలా అంటే అవి డ్యాన్స్ చేస్తూ ఆ నురగ అనేది మనల్ని కిస్ చేయడానికి వస్తున్నట్టు అంటే చూసారు కదా మీరు ఒకవేళ మీరు బీచ్కి గట్రా వెళ్ళినట్లయితే మీరు గమనించవచ్చు సో పెద్ద పెద్ద అలలు వస్తూ ఉంటాయి మనల్ని టచ్ చేయడానికి అంటే మనల్ని టచ్ చేయడానికనే కాదు కానీ మనం అట్లా ఫీల్ అవుతాం కదా సో అలాంటి ఫోమ్ ఎందుకు వస్తుంది అంటే ఆ ఫోమ్ తన యొక్క ఆనందం వ్యక్తపరచడానికి ఆ ఫోమ్ అనేది వేవ్ రూపంలో మనకి తీసుకొస్తుంది అని చెప్తున్నారు రో బ్రదర్స్ రో టు ద ఎడ్జ్ ఆఫ్ ద వెజ్ విత్ ద లో స్కై మేట్స్ విత్ ద సీ సో వెళ్ళండి సోదరులారా మీరు ఏంటంటే ఇక్కడ వరకే కాదు సముద్రం చివరి వరకు ఈ ఆకాశం సముద్రం ఎక్కడైతే మీట్ అవుతుందో అంతవరకు వెళ్ళండి సో ఎక్కడైతే మనకి ఆ సీ అనేది స్కైని మీట్ అవుతుందో ఆ ఎడ్జ్ వరకు వెళ్ళండి మనకి ఎటువంటి ప్రాబ్లము రాదు సో ఇట్లా వెళ్ళి మన యొక్క హ్యాపీనెస్ని మనం షేర్ చేసుకోవచ్చు మనతో పాటు ఆ యొక్క సముద్రం హ్యాపీనెస్ కూడా అది షేర్ చేసుకుంటూ ఉంటుందన్నమాట సో ఇది దేని గురించి చెప్పింది అంటే ఫార్మర్ అండ్ ఫిషర్స్ సో ఫిషర్ మ్యాన్స్ యొక్క లైఫ్ ఎట్లా ఉంటుంది సో అంత లైఫ్ గురించి అట్లా ఏం కాదు కానీ సో వాళ్ళు ఎటువంటి భయం లేకుండా వాళ్ళ యొక్క పని చేస్తూ ఉంటారు సో ప్రతి ఒక్కళ్ళు కూడా ఏదైనా వాళ్ళు భయపడకుండా వాళ్ళ యొక్క పని చేశారు అంటే ఆటోమేటిక్గా వాళ్ళు వాటిలో రాణించగలరు అంతే తప్ప ఏదైనా చెప్పేటప్పుడు భయపడడం కానీ ఇట్లాంటివన్నీ చేయటం వల్ల మనం వెనక్కిపోతాం తప్ప సో ఫ్రెండ్స్ స్టెప్ అనేది మనము వేయలేము సో యాజ్ ద ఫార్మర్ ద ఫిషర్స్ పోయం నుంచి మీరేం తెలుసుకోవాలి అంటే మనము
సన్ ఎలా అయితే మనకి మంచి లైట్ ఇస్తుందో అట్లానే మీరు కూడా మంచిగా చదువుకుని ఏం చేయాలి, మంచి జాబ్ అనేది మీరు సంపాదించాలి. సో మీరు కంపేర్ చేసుకోవాలి. సో అంటే హైగా ఉన్న వాళ్ళతో, అంటే స్టడీస్ విషయంలో చెప్తున్నాను నేను, నీకన్నా బాగా చదివే వాళ్ళు ఎవరున్నారు, సో వాళ్ళకి వీరికి నువ్వు కంపేర్ చేసుకుంటే నీ యొక్క స్టడీస్ని నువ్వు కొనసాగించాలి. సో ఇట్లాంటివన్నీ మనం ఈ స్టోరీ, ఈ యొక్క పోయం ద్వారా నేర్చుకోవచ్చు. అట్లనే సో సీగల్స్ ఎలా అయితే ఫిషర్మ్యాన్స్కి హెల్ప్ అవుతున్నాయో, చదువు కూడా మీకు అలానే ఉపయోగపడుతుంది ఈ యొక్క జాబ్కి కదా. సీగల్స్ ఫిషర్మ్యాన్స్కి ఫిషెస్ కోసం హెల్ప్ అవుతుంది. సో ఎడ్యుకేషన్ ఒక స్టూడెంట్కి జాబ్ కోసం హెల్ప్ అవుతుంది. కాబట్టి ఎడ్యుకేషన్ ఈజ్ ద మోస్ట్ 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 ఇంపార్టెంట్ వెపన్ ఇన్ ద ప్రజెంట్ జనరేషన్. సో ఇప్పుడున్న జనరేషన్కి మెయిన్గా మనకి కావాల్సిన కత్తులాసన లేదు, కత్తులాసన లేదు. సో మనకి ఏం కావాలా, ఎడ్యుకేషన్ అనేది చాలా ఇంపార్టెంట్. సో ఎడ్యుకేషన్ అనేది చాలా ఇంపార్టెంట్ కాబట్టి వాటికి ఎక్కువ ప్రిఫరెన్స్ ఇవ్వండి అని చెప్పి ఈ స్టోరీ ద్వారా మనం ఒక మోరల్ నేర్చుకోవచ్చు. సో ప్రతి స్టోరీలో మనకి చాలా మోరల్స్ అయితే ఉంటాయి. సో ప్రతి దాని గురించి మనం కొన్ని కొన్ని నేర్చుకోవాలి. ఎందుకంటే సో మనకి లెసన్స్ చదివేస్తాం కాదు, వాటి నుంచి ఏదో ఒకటి నేర్చుకోవడం మనకి ఒక ముఖ్య ఉద్దేశం అనమాట. సో మనం ఏదో ఒకటి నేర్చుకోవాలి, ఎందుకంటే మనం ఇంకొక జనరేషన్కి తెలియజేయాలి కాబట్టి మనం ఇప్పటి నుంచే మనం నేర్చుకోవడానికి ప్రయత్నించాలి. సో ఇది ద ఫార్మ్ అండ్ ఫిషెస్ అనమాట. సో మనకి ఇంకొక నెక్స్ట్ టాపిక్ కూడా నేను ఇప్పుడు స్టార్ట్ చేసేస్తాను. నెక్స్ట్ టాపిక్ వచ్చేసి ఎక్స్పాన్షన్ ఆఫ్ ఎన్ ఐడియాస్. సో ఇప్పుడు మనము ఎక్స్పాన్షన్ ఆఫ్ ఎన్ ఐడియా. సో ఒక ఐడియాని మనము ఎక్స్పాండ్ చేయాలి. ఎక్స్పాండ్ చేయడం అంటే వాటి ఆ యొక్క లైన్ యూజ్ చేసుకుని మనము కొంత మ్యాటర్ అనేది గ్యాదర్ చేసి ఫర్ ఎగ్జాంపుల్గా రాయొచ్చు, లేకపోతే ఏదైనా మీకు తెలిసిన లైఫ్ ఇన్సిడెంట్స్ గురించి మీరు చెప్పచ్చు. సో వాటి గురించి ఎక్స్పాన్షన్ అంటే పెద్దగా చేసి రాయడం. ఒక ఐడియాని, షార్ట్ ఐడియాని మీరు లాంగ్ ప్రాసెస్లో మీరు రాయాలి. సో ఏంటి అనేది చూద్దాం. So expansion is an idea or is a process of expansion of an idea is a process of understanding and developing the idea given in a text into a paragraph. So ఇది ఒక ప్రాసెస్. ఈ ప్రాసెస్ అంట ఎటువంటి ప్రాసెస్ అంట, ఇట్ ఈస్ ఏ ప్రాసెస్ ఆఫ్ అండర్స్టాండింగ్, దేని గురించి అర్థం చేసుకొని, అండ్ డెవలపింగ్ ద ఐడియా. సో ఆ ఐడియాని అర్థం చేసుకుని వాటిని డెవలప్ చేసే విధంగా ఐడియా గివెన్ ఇన్ ఏ టెక్స్ట్ ఇంటూ ఏ పారాగ్రాఫ్. సో నీకు ఇచ్చిన టెక్స్ట్ని నువ్వు ఒక పారాగ్రాఫ్ రూపంలో మార్చాలి. సో ఫ్లో చార్ట్ రూపంలో చెప్తాను చూడండి. సో ఒక ఐడియా ఉంది, ఐడియాని ఫస్ట్ మనం ఏం చేయాలా, అండర్స్టాండ్, తర్వాత డెవలప్, okay, text, develop the text into paragraph. చూసారు కదా. సో ఐడియా ఏదైతే ఉందో, సో మనకి ఎక్స్పాన్షన్ ఆఫ్ ఐడియా అంటే సింపుల్గా అర్థం చేసుకోవచ్చు. మీరు రాసుకున్నట్లయితే ఇట్లాగే రాసుకోవడం కాదు, మీకు నచ్చిన విధంగా మీకు అర్థమైన విధంగా రాసుకోండి. సో ఒక ఐడియాని ఫస్ట్గా మనం ఏం చేయాలి, అర్థం చేసుకోవాలి, తర్వాత వాటిని డెవలప్ చేయాలి. దేన్ని అర్థం చేసుకోవాలి, ఒక టెక్స్ట్ని అర్థం చేసుకోవాలి. అంటే టెక్స్ట్ రూపంలో ఇచ్చిన దాన్ని అర్థం చేసుకుని ఆ టెక్స్ట్ని మనము పారాగ్రాఫ్ రూపంలో కన్వర్ట్ చేయాలి. సో ఈ ప్రాసెస్ని ఏమంటున్నాము అంటే ఎక్స్పాన్షన్ ఆఫ్ ఎన్ ఐడియా అని మనము అంటున్నాము. సో ద టెక్స్ట్ మే బి ఏ ప్రోవర్బ్. సో మనకు అక్కడ ఇచ్చిన టెక్స్ట్ ఏదైతే ఉంటుందో ఈ టెక్స్ట్ని కదా మనం పారాగ్రాఫ్ కింద కన్వర్ట్ చేయాలి, దాన్ని అర్థం చేసుకోవాలి, డెవలప్ చేయాలి, పారాగ్రాఫ్ రూపంలో మార్చాలి. సో ఆ టెక్స్ట్ మేబీ ఒక పొయిటిక్ లైన్ నుంచి తీసుకోవచ్చు, లేకపోతే ఒక ప్రోవర్బ్ అయి ఉండొచ్చట, అండ్ ఈడియం ఆర్ ఏ థాట్, నీకు వచ్చిన థాట్ గురించి ఎక్స్పాండ్ చేయటం కానీ, లేక ఒక ప్రోవర్బ్ గురించి కానీ, ఒక ఈడియం గురించి కానీ మనము
ఎక్స్పాండ్ చేయొచ్చు. proverb, poetic line, idiom or thought. సో ఈ యొక్క ఎక్స్పాన్షన్ ఆఫ్ అన్ ఐడియాలో మెయిన్గా మనం తీసుకోవాల్సిన టెక్స్ట్, అంటే మనం ఎక్స్పాండ్ చేయవలసిన ఐడియా తీసుకోవాల్సిన టెక్స్ట్ ఎట్లాంటివి తీసుకోవచ్చు అంటే ప్రోవర్బ్, ఒక ప్రోవర్బ్ కానీ ఒక సామెత కానీ, సో లేకపోతే ఒక పొయిటిక్ లైన్, ఒక పొయిటిక్ లైన్ అంటే పోయంలో ఉండే ఒక లైన్ని తీసుకోవచ్చు. అట్లానే ఈడియమ్స్, సో ఫ్రేజెస్ ఉంటాయి కదా మనకి, ఆ ఈడియం ఫ్రేజెస్ అనేవి కూడా తీసుకోవచ్చు. లేదా ఇంకేం చేయొచ్చు అంటే నీకు వచ్చే డిఫరెంట్ థాట్స్ ఏవైతే ఉంటావో వాటిని కూడా నువ్వు యూజ్ చేసి ఈ యొక్క ఎక్స్పాన్షన్ ఆఫ్ అన్ ఐడియాకి నువ్వు వాడుకోవచ్చు. అంటే ఆ యొక్క టెక్స్ట్ని నువ్వు పారాగ్రాఫ్ కింద కన్వర్ట్ చేయాలి అంటే నీకు మెయిన్గా కావాల్సిన టెక్స్ట్ ఏంటి అంటే ఇవన్నమాట: ప్రోవర్బ్, పొయిటిక్ లైన్, ఇడియం అండ్ థాట్. ఈ మెయిన్ ఈ 4 కేటగిరీస్ ఏవైతే ఉన్నాయో వీటిని ఉపయోగించుకొని నువ్వు ఎక్స్పాన్షన్ అనేది చేయడానికి చూడాలి. అండ్ ఇట్లాంటి వర్డ్స్ యూజ్ చేయడం వల్ల, అంటే ఈ ప్రోవర్బ్స్ కానీ, పొయిటిక్ లైన్ కానీ, ఇడియమ్స్ కానీ, థాట్స్ కానీ, వీటి వల్ల ఏంటంటే మనకి ఈజీగా, అంటే నువ్వు కన్వే చేసే విధంగా నీకు ఈజీగా ఉండాలి, ఎవరైతే చదువుతారో వాళ్ళకి కూడా ఈ ప్రాసెస్ అనేది ఈజీగా ఉండేలాగా నువ్వు ఎక్స్పాన్షన్ అనేది చేయాలి. సో ఇన్ అదర్ వర్డ్స్ ద ఐడియా ప్రెజెంటెడ్ ఇన్ ఏ టెక్స్ట్, సో ఇన్ అదర్ వర్డ్స్ the idea presented in a text is elaborated with supporting arguments or evidence and written into a short passage to bring out its full meaning. So in other words, the idea presented in a text is elaborated with supporting arguments. సో ఆ టెక్స్ట్ని ఎలా చేయాలంటే సపోర్టింగ్ ఆర్గ్యుమెంట్స్ అనేవి ఉండాలి. అంటే మనం మాట్లాడేటప్పుడు దానికి లింకప్ అయిన మాటలను మాత్రమే మనం కన్వే చేయాలి. ఆర్ ఎవిడెన్స్, సో దానికి ఒక ప్రూఫ్ లాంటిది, ఎవిడెన్స్ లాంటిది ఏమైనా ఉండాలి. అండ్ రిటన్ ఇన్ టు ఏ షార్ట్ ప్యాసేజ్ టు బ్రింగ్ అవుట్ ఇట్ ఫుల్ మీనింగ్. సో నీకు కనుక నువ్వు షార్ట్గా తెలుసుకుని ఇట్లా ఫ్లో చార్ట్ రూపంలో కనుక నువ్వు రాసినట్లయితే వాటిని నువ్వు షార్ట్ ప్యాసేజ్ కింద కన్వర్ట్ చేయడానికి, వాటికి యాడ్ అంటే మీనింగ్ఫుల్గా వచ్చే వర్డ్స్ని నువ్వు ఉపయోగించాలి అని చెప్పి చెప్తున్నారు. దెర్ ఈస్ నో స్ట్రిక్ట్ రూల్స్ ఫర్ ద లెంత్ ఆఫ్ ద ప్యాసేజ్. సో ఇక్కడ మనకి ఈ యొక్క టెక్స్ట్ని ప్యాసేజ్ కన్వర్షన్లో ఎటువంటి రూల్స్ అనేవి లేవు. అంటే ఇన్ని ప్యారాసే ఉండాలి, ఇంత లెంత్గానే ఉండాలి అనేది మనకి లేదు. సో నువ్వు ఒక ప్రోవర్బ్ని కానీ లేకపోతే పొయిటిక్ లైన్ని కానీ ఎంతవరకు, అంటే నీకు ఎక్స్పాండ్ చేసే అంత స్ట్రెంగ్త్ ఎంతైతే ఉంటుందో వాటందరికీ కూడా నువ్వు ఎక్స్పాండ్ అనేది చేయొచ్చు. ఒక ఐడియాని నువ్వు 3 పారాగ్రాఫ్లో రాయొచ్చు, 4 పారాగ్రాఫ్లో కన్వర్ట్ చేయొచ్చు. సో ఇలాగ నీకు నచ్చిన విధంగా నువ్వు ఎంతవరకు అయితే నీ యొక్క ఎబిలిటీ ఉంటుందో, నువ్వు చెప్పేంత స్ట్రెంగ్త్ నీకు ఉంటుందో అంతవరకు నువ్వు ఆ యొక్క ప్యాసేజ్ని కన్వర్ట్ చేయొచ్చు. సో ఎగ్జామినేషన్, సో మనకి కొన్ని పాయింట్స్ మనం తెలుసుకోవాలి. అవి ఏమిటి అంటే రీడ్ ద ఐడియా కేర్ఫుల్లీ, లుక్ ఫర్ ద కీవర్డ్స్. సో నువ్వు తీసుకున్న ఐడియాని కేర్ఫుల్గా నువ్వు చదువు, అంటే నువ్వు ఎక్స్పాండ్ చేయాలనుకున్న ఐడియాని కేర్ఫుల్గా చదువు. లుక్ ఫర్ ద కీవర్డ్స్, సో కీవర్డ్స్ ఏంటి అని చూసుకోవాలి, అంటే మెయిన్ వర్డ్స్. ఎగ్జాంపుల్, in all is not gold that glitters. The keyword is gold. A stitch in time save lines. The keyword is time. సో ఇలాగ మనకి వచ్చిన ప్రోగ్రాంలో మనం ఎక్కువ దేని గురించి ఎక్స్పాండ్ చేయాలి అనేది తెలియాలి. అంటే మనకు ఒక లైన్ ఇచ్చేసాడు, సో వాటిలో ఏది ఇంపార్టెంట్ థింగ్, ఏ థింగ్ గురించి మనం ఎక్స్పాండ్ చేయాలి అనేది కేర్ఫుల్గా మనము చదవాలి. అండ్ దెన్ ఎక్స్పోజిషన్. సో మనకి ఈ ఎక్స్పాన్షన్ ఆఫ్ ఐడియాలో మనకి 5 టైప్స్ ఉంటాయి. ఏమిటంటే అవి ఎగ్జామినేషన్,
ఎక్స్పోజిషన్, ఎలాబరేషన్, కన్క్లూషన్ అండ్ ఫైనలైజ్. సో మనకి ఆ 5 టైప్స్ ఏంటి అనేది నేను ఇక్కడ రాస్తాను. సో ఇక్కడ మనకి 5 టైప్స్ ఉంటాయి. ఎక్స్పాన్షన్ ఆఫ్ అన్ ఐడియాలో మనకి ఒక ఐడియాని ఎక్స్పాండ్ చేయాలంటే ఎన్ని పొజిషన్స్ దాటుకోవాలి అంటే 5 పొజిషన్స్ని మనము క్రాస్ చేయాలి. సో అవి ఏంటి అంటే ఎగ్జామినేషన్, ఫస్ట్ చదవాలి కేర్ఫుల్గా, నువ్వు ఎక్స్పాండ్ చేయవలసిన ఐడియాని కేర్ఫుల్గా నువ్వు చదవాలి. తర్వాత ఎక్స్పోజిషన్, write your own version as a rough draft. If there are any figures of speech such as metaphor, simile or metonym, etc., turn them into simpler language. So, exposition చేయాలి అంటే నువ్వు రఫ్ డ్రాఫ్ట్ అనేది తీసుకోవాలి. రఫ్ డ్రాఫ్ట్ అంటే నీకు నచ్చిన నీ వెర్షన్లో నువ్వు రాయాలి. అంటే ఒక్కొక్కరి పాయింట్ ఆఫ్ వ్యూలో ఐ థింక్ డిఫరెంట్గా అనిపిస్తూ ఉంటుంది. సో నీ పాయింట్ ఆఫ్ వ్యూలో నువ్వు దాన్ని ఎట్లా అర్థం చేసుకున్నావు అనేది నీ ఓన్ వర్డ్స్లో రాసుకోవాలి. సో ఒకవేళ నీ ఓన్ వర్డ్స్లో సింప్లీ కానీ మెటాఫర్ కానీ లేకపోతే మెటానిమ్ కానీ ఇవి ఏమైనా ఉన్నట్లయితే అంటే ఇవేంటి చాలా డిఫికల్ట్ వర్డ్స్ అనమాట. సో ఇట్లాంటి వర్డ్స్ ఏమి ఎక్స్పాన్షన్ ఆఫ్ ఐడియాలో యూజ్ చేయొద్దు. వాటిని నువ్వు సింప్లర్ ఫామ్లో రాయడానికి ట్రై చేయి, లేకపోతే వాటిని నువ్వు అవాయిడ్ చేయొచ్చు అని చెప్పి చెప్తున్నారు. అట్లానే ఎలాబరేషన్. సో థర్డ్ వన్ వచ్చేసి ఎలాబరేషన్. సో వీటిలో మనం చేయవలసిన ప్రాసెస్ ఏంటి అంటే యాడ్ డీటెయిల్స్. సో డీటెయిల్స్గా మనము రాయాలి, ఎగ్జాంపుల్స్ రాయాలి, ఎక్స్ప్లెనేషన్స్. సో డీటెయిల్స్, ఎగ్జాంపుల్స్, ఎక్స్ప్లెనేషన్ కంపల్సరీగా ఉండాలి. ఎనీథింగ్ దట్ యూ కన్సిడర్ రిలవెంట్ అండ్ లైక్లీ టు త్రో లైట్ ఆన్ ద సబ్జెక్ట్. సో నువ్వు చెప్పే ఒక సబ్జెక్ట్ అంటే నువ్వు చెప్పే ఒక ఐడియాని దాని గురించి క్లియర్గా ఉండేలాగా నువ్వు అక్కడ మెన్షన్ చేయాలి. అంతే తప్ప ఎటువంటి డిఫరెన్సెస్ రాకుండా, ఎటువంటి మిస్టేక్స్ అనేవి నువ్వు చెప్పే దాంట్లో లేకపోతే నువ్వు రాసే దాంట్లో లేకుండా ఉండాలి. అంటే క్లియర్ ఎక్స్ప్లెనేషన్, క్లియర్ ఎగ్జాంపుల్స్ అనేవి నువ్వు మెయింటైన్ చేస్తే యొక్క ఎక్స్పాన్షన్ ఆఫ్ ఐడియా అనేది చూడడానికి అండ్ చదవడానికి కూడా క్లారిటీగా ఉంటుంది. కాంటెంపరీ ఎగ్జాంపుల్స్ మేక్ ఇట్ మోర్ ఎఫెక్టివ్. ప్లీజ్ మైండ్ నాట్ టు గెట్ టూ ఫార్ అవే ఫ్రమ్ ద ఐడియా అండ్ ఇంట్రడ్యూస్ ఎనీ సబ్జెక్ట్ దట్ ఈస్ టూ ఫార్ ఫెచ్డ్. సో ఇక్కడ మనం ఒకటి గుర్తుపెట్టుకోవాలి ఏంటంటే మనం రాసే ఒక ఐడియాకి ఏం చేయాలంటే ఆ ఐడియాకి సంబంధించిన ఎగ్జాంపుల్ని అంటే దానికి నియర్గా ఉన్న ఎగ్జాంపుల్ని మాత్రమే మనం చెప్పాలి తప్ప వేరొక ఎగ్జాంపుల్స్ అంటే చాలా దూరం అంటే దాని నుంచి వేరొక టాపిక్ నుంచి వేరొక టాపిక్ వెళ్ళి ఇక్కడ కన్ఫ్యూజ్ చేసే కన్నా మనం ఏం చేయాలి అంటే దానికి సూట్ అయ్యే ఎగ్జాంపుల్ ఏంటి అనేది తెలుసుకుని ఆ ఎగ్జాంపుల్ మాత్రమే మనం అక్కడ నోటిఫై చేయాలి. ఎందుకంటే సో చదివే వాళ్ళకి మనకి తెలుసు, ఎందుకంటే మనము ఇట్లా ఆలోచిస్తున్నాము కాబట్టి. సో చదివే వాళ్ళకి ఎలా ఉండాలి, వాళ్ళకి అర్థమయ్యే విధంగా మనం రాయాలి. సో వాళ్ళకి అర్థం కాకపోవచ్చు కాబట్టి దగ్గరగా ఉన్న ఎగ్జాంపుల్స్ మాత్రమే అంటే దానికి యాప్ట్గా ఉన్న ఎగ్జాంపుల్స్ మాత్రమే మనం అక్కడ షేర్ చేయాలి అని చెప్పి చెప్తున్నారు. అట్లానే కన్క్లూషన్, క్లోజ్ యువర్ ప్యాసేజ్. లాస్ట్ కన్క్లూషన్ అంటే తెలుసు, క్లోజ్ యువర్ ప్యాసేజ్ బై ఎ కైండ్ ఆఫ్ సమ్మరైజింగ్ సెంటెన్సెస్ బై రౌండింగ్ ఇట్ ఆఫ్ నీట్లీ. సో కన్క్లూషన్ అనేది చాలా నీట్గా మనం మెన్షన్ చేయాలి. అంటే ఒక ఎక్స్పాన్షన్ ఆఫ్ ఐడియాలో ప్రోవర్బ్ తీసుకున్నాం కాబట్టి సో అంటే ఫర్ ఎగ్జాంపుల్గా చెప్తున్నాను, ఒక ప్రోవర్బ్ తీసుకున్నాం కాబట్టి దానికి తగ్గ కన్క్లూషన్ అనేది మనము ఇవ్వాలి. ఫైనలైజ్. సో లాస్ట్ పాయింట్ వచ్చేసి మనకి ఫైనలైజ్. Finalize, which tells us write out your finished version, paying careful attention to style, grammar and punctuation. సో ఇలాగ మనకి కన్క్లూషన్ కూడా మనం చెప్పేసుకున్న తర్వాత అంటే కన్క్లూషన్ కూడా నువ్వు రాసిన తర్వాత ఏం చేయాలి అంటే కన్క్లూషన్ అనేది అయిన తర్వాత ఫైనల్గా నువ్వు చేయవలసింది ఏంటి అంటే ఇప్పటి వరకు నువ్వు ఏదైతే ఎక్స్పాన్షన్ ఆఫ్ ఐడియా గురించి నువ్వు రాసుకున్నావో అదంతా కూడా ఫైనల్గా నువ్వు ఏం చేయాలి, ఫైనల్గా నువ్వు ఒక ఎగ్జాంపుల్ ఎంత క్లారిటీగా ఎన్ని మిస్టేక్స్ని కవర్ చేసుకుని రాసావో అదంతా కూడా ఒక నీట్ పేపర్ మీద నువ్వు గ్రామర్ మిస్టేక్స్ లేకుండా, పంక్చుయేషన్ మిస్టేక్స్ లేకుండా, అట్లానే ఆ స్టైల్ అనేది ఏదో ఒక ఫాంట్ స్టైల్ మాత్రమే ఉపయోగించాలి. అంతే తప్ప నీకు నచ్చిన ఫాంట్స్ అన్ని యూజ్ చేయడానికి అక్కడ కుదరదు.
సో ఏదో సో స్టార్టింగ్ ఏదైతే ఫాంట్ స్టార్ట్ చేస్తావో ఆ ఫాంట్ తోటే ఎండ్ అయ్యేలాగా అదే స్టైల్లో యొక్క ఎక్స్పాన్షన్ అనేది జరిగే విధంగా నువ్వు చూసుకోవాలి. సో ఈ 5 పాయింట్స్ కనుక మనం గుర్తుపెట్టుకున్నట్లయితే మనం ఈ ఎక్స్పాన్షన్ ఆఫ్ అన్ ఐడియాని చాలా ఈజీగా మనం ఎక్స్పాండ్ చేయగలం. సో మోస్ట్ ఆఫ్ ద ఎగ్జామ్ పాయింట్ ఆఫ్ వ్యూలో చూసుకుంటే మనకి ఇక్కడ ప్రోవర్బ్స్ ఎక్కువగా ఇస్తూ ఉంటారు. సో పోయిటిక్ లైన్స్ ఈడియం ఫ్రేసెస్ కన్నా మనకి ప్రోవర్బ్స్ ఎక్కువగా ఇస్తూ ఉంటారు. సో లైక్ హానెస్ట్ ఇస్ ద బెస్ట్ పాలసీ, నో రిస్క్ నో గెయిన్. సో ఇట్లాంటివి మనం వింటూ ఉంటాం కదా. సో ఇలాంటివి నాలెడ్జ్ ఇస్ పవర్ ఇలాంటివన్నీ మనం నేర్చుకోవడం వల్ల మనకి కొంత నాలెడ్జ్ అనేది వస్తుంది. అట్లనే ఎక్స్పాన్షన్ ఆఫ్ అన్ ఐడియా, ఒక ఐడియాని మనము మనకి నచ్చిన విధంగా అంటే మనకి అర్థమైన విధంగా ఎలా ఎక్స్ప్లోర్ చేయాలి అనేది కూడా మనకి తెలుస్తుంది. సో ఈ 5 ఎగ్జామినేషన్, ఎక్స్పోజిషన్, ఎలాబరేషన్, కన్క్లూషన్ అండ్ ఫైనలైజ్ ఈ 5 థింగ్స్ని కనుక మీరు గుర్తుపెట్టుకుని ఈ ఎక్స్పాన్షన్ ఆఫ్ అన్ ఐడియాలో మీరు ఉపయోగించినట్లయితే మనము ఎలాబరేట్ చేసే ఐడియా ఏదైతే ఉంటుందో అది సక్సెస్ఫుల్గా ప్రతి ఒక్కరికి అర్థమవుతుంది. అంతేగాని మీకు నచ్చిన విధంగా మీరు ఏవేవో ఎగ్జాంపుల్స్ ఆలోచించి సో ఇంకొకటి ఏంటంటే రాసేటప్పుడు గుర్తుపెట్టుకోవాల్సిన విషయం ఏంటంటే మీకు అర్థం అవ్వాలి అండ్ మీరు చెప్పిన వాటిని మీరు రాసిన వాటిని అర్థం చేసుకునే ఎదుటి వాళ్ళకి కూడా అది అర్థమయ్యే విధంగా మీరు రాయాలి. సో ఇది మాత్రం గుర్తుపెట్టుకొని ఈ పాయింట్స్ కనుక మీరు క్లియర్గా గుర్తుపెట్టుకున్నట్లయితే ఎక్స్పాన్షన్ ఆఫ్ అన్ ఐడియా అనేది చేయడానికి మనము చాలా సింపుల్గా మనము ఎక్స్ప్లెయిన్ చేసేయచ్చు. సో ఇది ఎక్స్పాన్షన్ ఆఫ్ అన్ ఐడియా గురించి. రేపటి క్లాస్లో మనము ఎక్స్పాన్షన్స్ అంటే ఒక ప్రోవర్బ్ ఇస్తే ఎలా ఎక్స్పాండ్ చేయాలి, ఒక ఈడియం ఇస్తే ఎట్లా ఎక్స్ప్లెయిన్ చేయాలి, ఒక పోయిటిక్ లైన్ ఇస్తే ఎట్లా ఎక్స్పాండ్ చేయాలి అండ్ ఒక థాట్ని ఎట్లా ఎక్స్ప్లెయిన్ చేయాలి అనేది మనము నెక్స్ట్ క్లాస్లో తెలుసుకోవచ్చు.